สวัสดีค่ะ พี่น้องเพื่อนๆ จ้า บงชูตุลมน เมซามี ฟองเซ มาค่ะ มา ยายสิริพรพามาเข้าป่าเลาะหาเก็บเห็ดเนาะค่ะเนาะ หลังจากครั้งที่แล้วนะคะ สองอาทิตย์ที่ผ่านมานะคะเพื่อนๆ ยายสิริพรบ่ได้เข้าป่าเนาะค่ะเนาะ มามื้อนี้สิพ้อเห็ดบ่ค่ะ มาเบิ่งกันค่ะเพื่อนๆ ค่ะ ว่าจะมีเห็ดไหม มาค่ะ เพื่อนเก่าเพื่อนใหม่ เข้าป่านำกัน ว่าสิพ้อเห็ดบ่ สิหมานบ่มื้อนี้ มาค่ะ มาเข้าป่ากันค่ะ นี่เพื่อนๆ เจอเห็ดอันนึงนะคะ เนี่ยไม่รู้ว่าเห็ดอะไรนะคะ เพื่อนๆ นี่ เห็ดอะไรไม่รู้นะคะ เพื่อนๆ เห็ดหยังบุนี่ เฒ่าแล้วค่ะ เฒ่าแล้ว นี่แม่นเห็ดอันนาแลล่ะ คือเพื่อนๆ เห็ดนาแลคือ อุ้ย เจอแล้วเพื่อนๆ นี่ค่ะ เห็ดผึ้งน้อยนะคะ เพื่อนๆ ค่ะ นี่ นี่ได้มาสองดอกนี่ค่ะ นี่นะคะ นี่ นี่ นี่เพื่อนๆ นี่ดอกอุปุอิปิเลยนะคะ เนี่ย อุ้ย ดูสิคะเพื่อนๆ ค่ะ อุ้ย ดอกน่ารักน่ารักนะคะ เนี่ย เพื่อนๆ ค่ะ เห็ดผึ้งน้อยนะคะ ดอกจะเป็นลักษณะแบบนี้นะคะ เพื่อนๆ นี่ อันนี้เห็ดผึ้งน้อยเด้อค่ะเด้อ คนละอย่างเด้อค่ะเด้อ คนละอย่าง นี่ นี่ เห็นปะ อุ้ย ดอกอุปุอ้วนๆ เลยนะคะ เพื่อนๆ นี่ นี่ อุ้ย โอ้ละละ ยัง ดูสิคะเพื่อนๆ เออนะ นี่ มีพ่อใหญ่มาช่วยเก็บนะคะ วันนี้นะคะ มีเพื่อนมาช่วยเก็บนะคะ เพื่อนๆ นี่ รุ่นนี้เห็ดผึ้งน้อยเด้อเพื่อนๆ เด้อ สิเป็นขาสั้นๆ อุปุจังซี่เด้อค่ะเด้อ นี่เห็ดผึ้งน้อยเด้อค่ะเด้อ ขาเพิ่นสิสั้นๆ อ้วนๆ นะคะ นี่ ดอกสีขาวๆ จังซี่เด้อค่ะเด้อ นี่ หมานอยู่เด้อเพื่อนๆ นี่ นี่เพื่อนๆ ดอกน้อยๆ เด้อค่ะเด้อ นี่ขาอ้วนๆ อุปุอิปิค่ะ นี่รุ่นนี้หวานเพื่อนๆ ดอกอ้วนๆ จังซี่ ออกใหม่เด้อค่ะเด้อ ออกใหม่หวานนี่ หวานเพื่อนๆ นี่ อันนี้ดอกใหญ่แล้วนะคะ เนี่ย อุ้ย ดูสิคะเพื่อนๆ ดูสิคะ เห็ดผึ้งนะคะ สวยบ่คะเพื่อนๆ คะ สวยบ่ สวยบ่ ได้กิน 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 หมาน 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 นี่ ดอกงามๆ อ้วนๆ เลยค่ะเพื่อนๆ ค่ะ นี่ ดอกงามๆ เลยค่ะ นี่ เอาไปตัดขายอยู่บ้านเนาะค่ะเนาะ เพื่อนๆ เนาะ หนึ่งนะคะ ดอกนี้เอาได้บ่เพื่อนๆ นี่ เอาได้บ่ค่ะ นี่ นี่ เห็นบ่ นี่ เอาได้อยู่เด้เพื่อนๆ เนาะ เอาได้อยู่เนาะ นี่เห็ดผึ้งนะคะ เห็ดผึ้งน้อยนะคะ รุ่นนี้เห็ดผึ้งน้อยเด้อค่ะเด้อ นี่ โอ้ย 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 กิ่งคลุคลุไปแล้ว มันบ่อยากให้เฮากิน แม่เพื่อนๆ นี่ เห็นบ่ เป็นด่างคือฮังผึ้งล่ะเพื่อนๆ ค่ะ นี่ลักษณะเห็ดผึ้งนะคะ นี่ เห็นบ่ งามค่ะ งาม ไป เก็บต่อค่ะ นี่เพื่อนๆ ดอกน้อยๆ อุปุอิปิเด้อค่ะเด้อ อู้ สามดอกพุ้นน่ะเพื่อนๆ อู้ เห็ดฝาแฝด เห็ดฝาแฝดเพื่อนๆ สามดอกเลยนะคะ เนี่ย ดูสิ เป็นเห็ดฝาแฝดนะคะ มีสามขานะคะ เพื่อนๆ นี่ เห็นบ่ ใบดอกติดกันเลยค่ะ เห็ดฝาแฝดค่ะเพื่อนๆ นี่ อันนี้อีหยังนี่ อันนี้เฒ่าแล้วเพื่อน นี่โฟซาฟานีนะคะ เฒ่าแล้วค่ะ ว้าว เพื่อนๆ ดูสิคะ ดูสิคะ เห็ดหยวกกล้วยอีกแล้วนะคะ เพื่อนๆ ดูสิ ดอกใหญ่ๆ เลย โอ้โห ขาวจั๊วะเลย Regarde, regarde celui-là. อุ้ย Normalement, il est เอ้ย เอาเว้ย อู้ เพื่อนๆ ดูสิคะ ดูสิคะ ดอกงามๆ เลยค่ะ เพื่อนๆ ค่ะ แต่ว่ายายสิริพรบ่กินดอกค่ะ รุ่นนี้นะคะ บ่กินนะคะ เนี่ย คุณดูค่ะ กำลังออกนะคะ เพื่อนๆ ค่ะ นี่ กำลังออก อู้ พวกเนี้ย ปุ๊บปุ๊อยู่ พวกเนี้ย ตาหวานดีแท้ แต่ว่าเพื่อนเพิ่นกินอยู่ค่ะ ยายสิริพรบ่กินเด้อค่ะ เด้อ รุ่นนี้เด้อ เขาเรียกเห็ดหยวกกล้วยนะคะ ยายสิริพรทำคลิปช็อตให้ดูแล้วนะคะ เพื่อนๆ เนี่ยนะคะ สวย เพื่อนฝรั่งเขาก็กินนะคะ แต่ยายสิริพรไม่กินนะคะ รุ่นนี้นะคะ นี่ เห็ดผึ้งน้อยนะคะเด้อ นี่ขาอ้วนๆ ตุ๊ปุจังซี่เด้อค่ะเด้อ นี่ ขาสั้นๆ อ้วนๆ เด้อค่ะเด้อ เห็ดพันธุ์นี่นะคะ นี่ ได้อีกแล้วนะคะ สามดอกนะคะ เพื่อนๆ อ้วนตุ๊ปุติปินะคะ อ้วนตุ๊ปุติปิ ตุ๊มุติมินะคะ นี่ นี่ ได้หลายดอกแล้วเด้ เพื่อนนะ มื้อนี้หมานเด้อเพื่อนๆ เห็นบ่ ได้หลายดอกแล้วค่ะ นี่เจออีกแล้วเพื่อนๆ เจออีกแล้วดอกหนึ่งนะคะ นี่ยัง อู้ ดอกนี่เฒ่าแล้วเพื่อนๆ ดอกนี่เฒ่าแล้วค่ะ บ่เอาดอกค่ะเพื่อนๆ ค่ะ เฒ่าเนาะค่ะเนาะ นี่เจออีกแล้วเพื่อนๆ ดูสิคะ จะเอาได้หรือเปล่า อู้ เฒ่าเลย เบิ่งคือเพื่อนๆ อู้ เฒ่าแล้วค่ะ เฒ่าแล้ว เฒ่าแล้ว เฒ่าแล้วค่ะ เอาบ่ได้ค่ะ เพื่อนๆ ดูสิคะ เนี่ยมันคืออะไรคะ อู้ ซาฟาเน่ อุ้ย อู้ลาลา เพื่อนๆ อุ้ย ซาฟาเน่ อุ้ยสิคะ ดอกแรก Il a cagué là, l'animal. เว้ย T'as vu ? อู้ Et tout ça, ces petites merdes de... D'accord. อู้ลาลา เพื่อน ซาฟาเน่ ดอกแรกนะคะ อู้ สวย เพื่อนๆ ดูนี่อีกดอกหนึ่งนะคะเนี่ย อุ้ย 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 non, c'est faux. อันนี้ปลอมนะคะ เพื่อนๆ นี่ นี่ เพื่อนๆ เนี่ย ถ้ามันนี้มันเป็นเห็ดสีน้ำนมเนี่ยค่ะ เนี่ย อันนี้ไม่เอานะคะ แต่เขาก็บอกว่ากินได้นะคะ แบบนี้ไม่เอานะคะ เพื่อนๆ ค่ะ เห็ดกินไม่กินนะคะ อันนี้มันเป็นเห็ดน้ำนมนะคะ เพื่อนๆ นี่ อันนี้เขาไม่ค่อยนิยมกินนะคะ แต่กินได้แต่ไม่ชอบนิยมนะคะ เวลาเราถูกเนี่ยมันจะเป็นน้ำนมนะคะ เห็นไหม มันจะเป็นน้ำนมเด้อค่ะเด้อเพื่อนๆ เด้อ แต่อันนี้กินได้นะคะ ดูสิคะ สวยไหมคะ นี่ เดี๋ยวจะตัดขาให้ดูนะคะ นี่ค่ะเพื่อนๆ เห็นไหม งามบ่ค่ะ งามบ่ นี่คือซาฟาเน่นะคะ เพื่อนๆ ค่ะ นี่ซาฟาเน่นะคะ ได้ดอกแรกนะคะ เพื่อนๆ เว้ย พ่อเมียดอก ได้ดอกแรกนะคะ วันนี้นะคะ ดอกแรกนะคะ นี่ตัดขาให้ดูนะคะ เพื่อนๆ ว้า ดีแท้วะ ได้เห็ดนะคะ เพื่อนๆ นี่ เห็ดซาฟาเน่นี่ อันนี้เขาเรียกซองกังนะคะ เพื่อนๆ ถ้าตัดขาแล้ว ลูบขอบมันจะเป็นสีแดงๆ นะคะ เพื่อนๆ นี่นะคะ นี่คือเห็ดซาฟาเน่เนาะค่ะเนาะ ซาฟาเน่หรือซองกังนะคะ ถ้าบ้านเฮานี่ บ้านนอกเฮาก็สิคือเห็ดอัน คล้ายเห็ดอัน เห็ดไข่เนาะค่ะเนาะ เพื่อนๆ เนาะ คล้ายๆ เห็ดไข่ค่ะ นี่ ดอกแข็งๆ เอาไปต้ม คั่ว ตำแจ่วแซ่บเด้อค่ะเด้อ รุ่นนี้แซ่บค่ะ นี่ได้หนึ่งดอกแล้วนะคะ ภารกิจของยายสิริพรไปหาต่อค่ะ อุ้ยเพื่อนๆ ดูสิคะ อยู่ใกล้ๆ กันนะคะ เพื่อนๆ ดูสิคะ สองดอกนะคะ นี่ ดอกที่สองนะคะ เพื่อนๆ อยู่ใกล้กันค่ะ นี่ อยู่ใกล้กันนะจ๊ะ นี่ได้สองดอกแล้วนะคะ เพื่อนๆ นี่ได้สองดอกแล้วนะคะ นี่เพื่อนๆ ไม่รู้เห็ดอะไรนะคะ เนี่ย ดูสิคะ ดอกงามๆ ดอกงามๆ ค่ะ เพื่อนๆ ค่ะ นี่ งามๆ ค่ะ แต่ไม่เอานะคะ นี่เพื่อนๆ เจออีกแล้วนะคะ อันนี้เห็ดผึ้งนะคะ เพื่อนๆ นี่ อุ้ย ดอกงามเลยนะคะ อุ้ย สวยค่ะ เพื่อนๆ ค่ะ สวยค่ะ สวย ดู อ้วนเลยนะคะ ดูสิ สวยค่ะ สวย เอาได้นะคะ เนี่ย นี่เอาได้ค่ะ เอาได้ เอาได้ นี่ อุ้ย เอาได้ค่ะ เพื่อนๆ เห็นปะ งามเลยค่ะ เป็นลอกด่างออกเนาะค่ะเนาะ เพื่อนๆ นะ งามค่ะ งาม อ่ะ เพื่อนเจออีกแล้วค่ะ เจออีกแล้ว โอ้โหย นี่ค่ะ นี่ สวยๆ เลยนะคะ นี่ เอาได้บ่ค่ะ เอาได้บ่ อุ้ย แก่เกินไปนะคะ เฒ่าแล้วบ่เอาหรอกค่ะ นะคะ ไม่เอานะคะ แก่แล้วนะคะ โอ้ เพื่อนๆ ดูสิคะ ดอกนี้สิคะ ดอกนี้เบ้อเร่อเบ้อเร่อเลยนะคะ อุ้ย แก่ค่ะ เฒ่าๆ นะคะ เพื่อนเห็นดอกนั้นไหมคะ ดอกนั้นถ้าจะเอาได้นะคะ เพื่อนๆ นี่ ตุมุติมิ โอ้โห ตายตาย ดูสิคะ เพื่อนๆ ดอกนี้เอาน่าจะเอาได้นะคะ เนี่ย อุ้ย เห็ดกำลังออกเพื่อนๆ ค่ะ พุ้นละ พุ้นละ พุ้นอีก พุ้นละอีกอะค่ะ เพื่อนๆ พุ้นอีกเพื่อนๆ ค่ะ พุ้นน่ะ บุย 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 หมาน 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 นี่ค่ะ เพื่อนๆ ดอกงามๆ เลยค่ะ นี่ ดอกงามๆ เลยเพื่อนๆ ค่ะ นี่ อ้วนขาวจันพานค่ะ อ้วนขาวจันพานเลย เก็บค่ะ เก็บ พุ้น เอาดอกพุ้นอีกเนาะค่ะเนาะ เพื่อนๆ เนาะ ปื๊ด เห็ดกำลังออกเพื่อนๆ ค่ะ เห็ดผึ้งรุ่นแรกนะคะ นี่ นี่ เห็นบ่ นี่ นี่ เห็นบ่ ดอกงามๆ เลยค่ะ เพื่อนๆ นี่ เห็ดบ้านยายสิริพร สิออกรุ่นนี้ก่อนเด้อค่ะเด้อ สิออกเห็ดผึ้งน้อยรุ่นนี้ก่อนเด้อค่ะเด้อ นี่ นี่อีกดอกหนึ่งค่ะเพื่อนๆ ค่ะ นี่ ตุมุติมิ เอาไปลงหม้อยายสิริพรซะโดยดี อุ้ย เพื่อนๆ มึงดู ขาวจ้านพานป่ะ อ่อนๆ เลยค่ะ อ่อนๆ เลย อ่ะ พุ้นอีกดอกหนึ่งเพื่อนๆ สองดอกบางงี้พุ้นอ่ะ อุ้ย ออกดีที่เพื่อนๆ อย่าปาก อย่าปาก เพื่อนสิมาหยัด พุ้นอ่ะ พุ้นอ่ะ อุ้ย เพียอีกดอกหนึ่งเพื่อนๆ พี่ เห็นบ่ กำลังออก นี่ พุ้นอ่ะ อุ้ย งาม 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 นี่เพื่อนๆ ค่ะ นี่ เห็นบ่ งามๆ เลยค่ะ เอ้ย พาเพื่อนเก็บเห็ดเด้อค่ะเด้อ มื้อนี้เด้อ นี่ ดอกงามมากเลยค่ะเพื่อนๆ ค่ะ นี่ ขาวจนพานอยู่พุ้นเหรอ เอ้ย ผีอีกนะคะ ผี ผีเพื่อนๆ ปาด สองดอกงามๆ เพื่อนๆ อุ้ย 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 หัก เพื่อนๆ อุ้ย อยากนำบ่ค่ะ พี่ งามบ่วะ เนี่ย เก็บค่ะ เก็บ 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 อุ้ย นี่เนี่ย ตุปุติปิ อุ้ยเนี่ย ขาวจันทร์พานอยู่เพื่อนๆ กำลังดอกอุปุอิปิเลยค่ะ พี้อีกดอกเพื่อนๆ ว้าย พุ้นล่ะ เอ้ย เบิ่ง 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 พุ้นล่ะ เอ้ย อึบ เอ้ย มา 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 พุ้นล่ะ เอ้ย เห็ดรุ่นแรกกำลังออก อุ๊ย เห็ดรุ่นแรกกำลังออกเพื่อนๆ เบิ่ง พุ้นล่ะ เอ้ย งามขนาดค่ะ งามขนาด มาเด้อเพื่อนๆ เอ้ย เข้าป่าเก็บเห็ดเด้อค่ะเด้อ ยายสิริพูน เอ้ย เบิ่งแม่เนี่ย งามมากเลยค่ะ งามมากเลย เบิ่งนี่ดอกนี่เนี่ย สุดยอดค่ะ เฮ้ย ได้หลายดอกเลยเด้อเพื่อนๆ เปีย เห็นบ่ เห็นในตาบ่ค่ะ ได้หลายดอกแล้ว ไปหาต่อค่ะ นี่ค่ะ อุ้ย ดอกตุมุติมิเลยนะคะเพื่อนๆ ว้าย พุ้นล่ะ เนี่ย ดอกงามขนาดเพื่อนๆ ค่ะ สุดยอดเลยค่ะ นี่ค่ะ นี่คืออะไรคะ นี่นูนๆ นี่นูนๆ คืออะไร ไปดูกันค่ะเพื่อนๆ ค่ะ อู้ เห็ดนะคะ เห็ด เห็ด เห็ดนะคะ เห็ด อู้ แต่มันเฒ่าแล้วนะคะเพื่อนๆ ค่ะ เห็ดผึ้งนะคะ ดอกใหญ่เบ้อเริ่มเลยนะคะ นี่ เฒ่าแล้วค่ะเพื่อนๆ ค่ะ ไม่เอานะคะ มันแก่แล้วเนาะ นี่เจออีกแบบหนึ่งพี่เพื่อนๆ นี่กินได้ไหมเอ่ย อุ้ย อันนี้ก็ปลอมเหมือนกันนะคะ เขาเรียกเห็ดซาฟาเนปลอมนะคะเพื่อนๆ เนี่ย ถ้าเราไปทำดูมันจะเป็นน้ำนมนะคะ นี่ รุ่นนี้จะไม่นิยมกินนะคะเพื่อนๆ เห็นบ่ เวลานี้มันน้ำนมมันออกมาสีน้ำนมเด้อค่ะเด้อ ฝรั่งเขาจะไม่นิยมกินนะคะ เพราะว่าเขาจะเรียกโฟซาฟาเนนะคะเนี่ย นี่ หน้าตาจะคล้ายกันมากเลยค่ะเด้อ แยกให้ออกนะคะเพื่อนๆ แบบน้ำนมฝรั่งเศสเขาไม่กินกันนะคะ ดูสิคะ เห็ดผึ้ง เห็ดขาวเยอะแยะเลยนะคะเพื่อนๆ ดูสิคะ นี่ เยอะแยะเลยค่ะ ดูสิคะ อู้ เห็ดออกเยอะแยะเลยค่ะ เยอะเลยนะคะ แต่เลือกเอาเด้อค่ะเด้อ เลือกเอา นี่ ออกเยอะเลยค่ะเด้อ นี่ รุ่นนี้ออกเยอะเลย ดูสิคะ สี่ดอกอยู่นำกันพอเพื่อนๆ พวกเนี้ย ว่า สี่ดอกเลยค่ะเด้อ นี่ แต่ไม่เอานะคะ เพราะว่ามันเป็นโฟซาฟาเนนะคะ เพื่อนๆ เจออีกแล้วนะคะ นี่ ตุมุติมินะคะ อันนี้เอาได้นะคะเพื่อนๆ อุ้ย งามๆ ค่ะ อู้ ดอก งามๆ ค่ะเพื่อนๆ นี่งามๆ เลยค่ะเด้อ เออ งามๆ เลยนี่ เห็นบ่ นี่ แบบนี้เอาได้เด้อค่ะเด้อ ยังอ่อนๆ อยู่เลยค่ะ อ้อๆ อยู่เลยนะคะนะ เป็นสาวซ้ำน้อยก็อายุ 16 นะคะเนี่ย เก็บไปค่ะ อุ้ย นี่อีกเพื่อนๆ อยู่ใกล้ๆ กันเนี่ยค่ะ นี่เห็นบ่ อุ้ย มันกำลังออก หญ้าปกไว้ อู้ นี่งามๆ เลยเพื่อนๆ นี่ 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 เห็นบ่ งามๆ เลยค่ะ นี่ หญ้าปกไว้นะคะ อุ้ย พุ้นล่ะ อุ้ย ขาหักออกดังเกาะวันนึงเพื่อนๆ ขาวจันทร์พาน ว่ะ งามๆ เลยค่ะ นี่ จังสี่เอาเด้อค่ะเด้อ จังซี่แบบนี้หวานนะคะเนี่ย หวานดีนะคะเนี่ย เพื่อน นี่อีกดอกนึงนะคะ อุ้ย อยู่ใกล้กันเลยนะคะเนี่ย นี่ อีกดอกนึงค่ะเพื่อนๆ นี่ อู้ กำลังน่ารักเลยนะคะ ตุมุติมิเลยนะคะเนี่ย ดูสิ นี่ นี่ น่ารักเลยค่ะ สามดอกติดกันเด้อค่ะ อีกแล้วนะคะ สี่ดอกใกล้ๆ กันเลยนะคะเนี่ย ดูสิคะ นี่ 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 อุ้ย นี่ ออกกำลังพอดีเลยค่ะเพื่อนๆ ค่ะ สี่ดอกงามๆ เลยค่ะ นี่เพื่อนๆ ดูสิคะ ดอกสามดอกตุมุติมิเลยนะคะเพื่อนๆ อุ้ย ดอกเล็กๆ น่ารักมากเลยค่ะ อู้ สี่ดอกพอเพื่อนๆ มึงเนี่ย น่ารักมากเลยค่ะ นี่ แบบนี้หวานมากเลยนะคะเพื่อนๆ นี่ หวานมากเลยนะคะเนี่ย ดอกเล็กๆ ตุ๊ปุติปินะคะ เห็นไหมเพื่อนๆ ได้หลายอยู่เด้ นี่ ได้หลายอยู่ มาแป๊บเดียวเด้อค่ะเด้อ ได้หลายอยู่ เดี๋ยวจะไปย่างเบิ่งอีกป่าหนึ่งเนาะค่ะเนาะเพื่อนๆ ค่ะ ไปเบิ่งกันค่ะ ออกจากป่าแล้วเพื่อนๆ อากาศดีหลาย ฮ้อน ฮ้อนค่ะ ฮ้อนนี่แม่ ได้หลายอยู่เด้ เห็นบ่ นี่ล่ะ ได้หลายอยู่ค่ะ สิไปต่ออีกป่าหนึ่งเนาะค่ะเนาะ เห็ดป่าบ้านยายศรีพรอยู่บ่ไกลค่ะ ขับรถบ่ถึง 10 นาทีนะคะ ตีเอาซะ เอา 10 นาที เอาเนาะ นี่ล่ะ เข้าแป๊บเดียวนะคะเด้อ ขี้คร้านหา เลือกเอาเนาะค่ะเนาะ เดี๋ยวมันมีหลายป่า ยายศรีพรกินข้าวแล้วก็เลยมาย่างเนาะค่ะเนาะ มาย่างป่าเบิ่งนั่นล่ะ คันสิมาเบิดมื้อก็บ่เบิดดอกค่ะ ป่าหลายคัก ไปค่ะเพื่อน ไปต่ออีกจักป่าหนึ่งเนาะ นี่เพื่อนๆ มาป่าที่สองเจอแล้วนะคะ เห็ดนะคะ ไม่รู้พันธุ์อะไรนะคะเพื่อนๆ ไม่รู้พันธุ์อะไรนะคะเพื่อนๆ คุณว่าเพื่อนๆ เจออีกแล้วค่ะ เห็ดเผิ้งค่ะ มันเฒ่าเพื่อนๆ มึงเนี่ย เห็ดเผิ้งไงค่ะ อุ้ย มึงเนี่ยกว่า เฒ่าแล้วเพื่อนๆ บ่เอานะคะ แล้วค่ะเพื่อนๆ เฒ่าแล้วเนาะนี่ นี่กว่า เฒ่าแล้วค่ะ ฝรั่งเขาเรื่องมากเลยเพื่อนๆ เขาบ่กินเด้นี่ เห็ดเผิ้งเขาบ่กินเด้อค่ะเด้อ เขาสิกินนั่นเห็ดอย่างอื่นนะ คือมึงเฒ่าถิ่มนะคะ เพื่อนๆ ค่ะ เบิ่งดอกนี่มันเฒ่าเพื่อนๆ ยายสีพรไปแคะออกหงายปึ้งจึงอยู่จ้ะ เห็ดเผิ้งเฒ่าเพื่อนๆ ป๊าด เพื่อนๆ เบิ่งเห็ดกลุ่มนี่ค่ะ เบิ่งเนี่ย สามสี่ดอก แยกกัน ญาติกันขึ้นเพื่อนๆ ค่ะ เห็ดหยวกกล้วยนะคะ มึงดู โพดโพ ว้า คักแน่ค่ะ เป็นจุ่ม เป็นซุ้มอยู่ค่ะ เพื่อนๆ ค่ะ มึงเนี่ย สี่ดอกแยกญาติกันขึ้นค่ะ เพื่อนๆ ค่ะ มึงเนี่ย โพดโพ อุ้ยเนาะ เพื่อนๆ ค่ะ ยายสิริพรย่างเมื่อยแล้ว ยายสิริพรสิเซาถ่ายคลิปแล้วค่ะเด้อ จังใดกะขอบคุณเพื่อนๆ Merci à tous ที่เข้ามาเบิ่งเด้อค่ะเด้อ มาย่างหาเก็บเห็ดนำยายสิริพรเนาะ วันหยุดก็บ่ได้หยุดดอกค่ะ ย่างเข้าป่าเห็ดเนาะค่ะเนาะ เพื่อนๆ ค่ะ พุ้นน่ะ ป่าทางในก็หลายเด้อเพื่อนๆ แต่ว่ามันบ่ได้ออกเด้อค่ะเด้อ เห็ดบ่ได้ออกหลาย ป่าทางในก็เต็มนะคะ ป่าเห็ดหลายนะคะ ย่างเข้าแบบขับรถ 10 นาทีนะคะ หม่องใกล้ที่ทำงานยายสิริพรเด้อค่ะเด้อ เนี่ยเวลาเลิกงานมาก็มาหาก็ได้ค่ะ นี่เข้าป่าก็ได้ แต่ยายสิริพรเมื่อยแล้วบ่เข้าป่าค่ะ ย่างอยู่นำเลาะข้างป่าเด้อค่ะเด้อ นี่ล่ะ จังใดก็ฝากกดซับสไครบ์ให้เด้อค่ะเด้อ ถ้าเพื่อนๆ ชอบคลิปนี้ เพื่อนเก่าเพื่อนใหม่ก็กดซับสไครบ์ให้เด้อค่ะเด้อ ติ๊งติ๊ง กดซับสไครบ์ให้ในชีวิตยายสิริพรในฝรั่งเศสก็สิ วันหยุดก็หน้าเห็ดก็เข้าป่าหาเห็ดเนาะค่ะเนาะ เข้าป่าหาเห็ดนั่นล่ะ ให้เพื่อนๆ เบิ่งนั่นล่ะ ชีวิตยายสิริพรเข้าป่าหาเห็ดเก็บไว้กินเป็นปีเนาะค่ะเนาะ เอาไปล้างเก็บไว้กินเป็นปีเด้อค่ะเด้อ อยู่ในบ้านก็ยังดอก พันในเบิดก็ยังมันหาเนาะค่ะเนาะ อากาศดีหลาย ฮ้อนมื้อนี้ โพดโพ ฟ้าแหลมมันตามอยู่พุ้นล่ะ บอกว่านะคะ ขอบคุณทุกกำลังใจนะคะ Merci à tous นะคะ ถ้าชอบคลิปเก็บเห็ดคลิปอะไรก็กดซับสไครบ์ด้วยนะคะ เพื่อนๆ ค่ะ จะได้ไม่พลาดคลิปดีๆ นะคะ คลิปยายสิริพรนะคะ กดกระดิ่งไว้นะคะ ไปแล้วค่ะ บ๊ายบายค่ะเพื่อนๆ ค่ะ เจอกันคลิปหน้านะคะ เลิฟๆ นะคะ รักน้อยๆ ขอให้นานๆ สู้กันไปนะคะ เลิฟๆ นะคะ ไป กลับบ้านค่ะ ตอนนี้แหละ บ๊ายบาย เจอกันคลิปหน้านะคะ บ๊ายบายค่ะ ขอบคุณค่ะ